ว่าพื้นเรื่องนางคิง เรื่องแม่นางคิง เรื่องพ่อนางคิงเนาะพี่น้อง มันเป็นเรื่องของเขาว่าซั่นซะ คือข่อยก็ฮู้มาแค่นี้ บ่ได้ฮู้หยังมากมาย เป็นพี่เป็นน้องกัน เฮาก็บ่ได้สามารถสิไปถามเรื่องส่วนตัวเขามากมายเนาะ คือเขาเว้าให้ฟังก็คือฟัง เขาบ่เว้าให้ อันนี้คือเขาบ่ได้เว้าให้ฟัง ก็เฮาก็รับรู้มาแค่นี้แหละ นางหล้ากัน แม่มอนก็ยังดูแลอยู่ ว่าพื้นแม่นางคิงก็คือ แม่นมีผัวแล้ว นางก็คือแม่ยังดูแลอยู่ว่าซั่นซะ แม่มอนเป็นคนดูแลอยู่นางหล้าค่ะ คือเอานางคิงมาอยู่นำข่อยนี่ก็เพื่ออยากแบ่งเบาภาระทางลาว บ่ได้มีหยัง แต่ว่าถ้าเขาบ่อยู่ หรือเขาอยากอยู่ เขาบ่อยู่ เขาก็บ่สามารถบังคับเขาได้ อยากไปก็ไป ข่อยก็บอกลูก อยากอยู่ก็อยู่ อยากไปก็ไป ข่อยบ่บังคับลูกหลานได้ อยู่นำข่อยได้ก็คืออยู่ แต่บ่ได้มีเงินเดือนมากมายหยังมากมาย มีแต่ว่า ยามเงินเดือนบ่าวเพชรลาวออก ลาวก็อยากให้หลาน 2-3 พันก็เรื่องของลาว คือข่อย ข่อยมีข่อยก็ให้ บ่มีข่อยก็แล้วไป ข่อยบ่ได้มาตั้งหน้าที่ว่า กูต้องจ้างเงินเดือนมึงเด้อ มึงมาอยู่นำกู บ่ มีก็ให้ บ่มีแล้วก็แล้ว ลำพังซื้ออยากซื้อกินเลี้ยงดูกันไปนี่ก็ เงินแต่ละเดือนก็บ่แม่นน้อยเนาะ ใช้ไป คนคนหนึ่งก็ต้องใช้ระดับว่าเกิน 4-5 พันบาทพู้นแหละต่อเดือน เฉพาะกินผู้หนึ่งเด้นี่ น้องมะนาวกินขนมอะ คิงก็ต้องกินขนม น้องมะนาวกินก๋วยเตี๋ยวก็ต้องกินก๋วยเตี๋ยว ก็ต้องกินคือกันเบิดเอ้ยน้อง บ่แม่นว่าสิมารีกินแต่ครอบครัวเฮาก็บ่แม่น นางคิงก็หลานเนาะพี่น้อง ถ้ามื้อใดมื้อหนึ่งเขาบ่อยากอยู่นำเฮาแล้ว เขาอยากไปแล้ว เฮาก็คือปล่อย แต่เขาใหญ่ เขามีความคิดเป็นของเจ้าของ แต่เขาไปแล้ว ถ้าเขาไปแล้วมันบ่ลำบากครอบครัวนั่นแหละเนาะพี่น้อง